이 이야기는 당신이 꼭 들었으면 하는 이야기입니다. 읽고 공감하신다면 좋아요와 구독 부탁드리며 이것은 당신에게도 일어날 수 있는 사연입니다. 몇 달째 이어진 야근에 지친 김민수는 마침내 일주일간의 휴가를 얻었습니다. 회사 복도를 걸으며 가방을 챙기는 그의 발걸음은 어느 때보다 가벼웠죠. 엘리베이터 안에서 휴대폰으로 시간을 확인하니 밤 11시가 넘어 있었습니다. 평소 같으면 이 시간에도 사무실 불빛이 환하게 켜져 있을 텐데 오늘만큼은 달랐습니다. 지하철 막차를 타고 집으로 향하는 길, 민수는 창밖을 바라보며 깊은 한숨을 내쉬었습니다. 35살, 중견기업 과장으로 일하는 그에게 휴가란 참으로 소중한 선물이었습니다. 매일 새벽까지 이어지는 회의와 보고서 작성, 그리고 끝없는 야근에 몸과 마음이 모두 지쳐 있었거든요. 아파트 앞에 도착한 민수는 편의점에 들러 며칠 동안 먹을 간단한 음식들을 샀습니다. 컵라면, 김밥, 우유, 그리고 평소 즐겨 마시던 캔커피까지. 계산을 마치고 나오는 길에 아파트 관리사무소 앞 게시판이 눈에 들어왔습니다. 층간소음 관련 공지사항이 붙어 있었는데 민수는 별 관심 없이 지나쳤습니다. 집에 들어서자마자 민수는 양복 재킷을 벗어 소파에 던지고 넥타이를 풀었습니다. 거실 소파에 푹 주저앉아 텔레비전 리모컨을 집어들었죠. 하지만 채널을 돌려봐도 볼만한 프로그램이 없었습니다. 뉴스는 온통 정치 얘기뿐이었고 예능 프로그램들은 너무 시끄럽게만 느껴졌습니다. 샤워를 마치고 침실로 들어간 민수는 오랜만에 일찍 잠자리에 들 수 있다는 생각에 기분이 좋았습니다. 평소 새벽 2, 3시에나 잠들던 그였기에 12시 전에 누워있다는 것 자체가 행복이었거든요. 침대에 누워 스마트폰으로 내일 할 일들을 정리해보았습니다. 밀린 빨래, 청소, 그리고 오랫동안 미뤄뒀던 독서까지. 그런데 잠들려고 눈을 감은 순간 어디선가 이상한 소리가 들려왔습니다. 끼득끼득하는, 마치 무언가를 긁는 듯한 소리였죠. 처음엔 바람 소리려니 생각했지만 소리는 계속 반복되었습니다. 민수는 몸을 뒤척이며 귀를 기울여 보았습니다. 소리는 분명히 어딘가에서 들려오고 있었습니다. 리듬이 있는 것으로 보아 자연스러운 소리는 아니었죠. 민수는 침대에서 일어나 창문을 열어보았습니다. 혹시 바깥에서 공사라도 하는 건 아닌지 확인해 보려 했거든요. 하지만 밤늦은 시간, 아파트 단지는 조용했습니다. 다시 침대로 돌아온 민수는 이번엔 더 자세히 들어보려 애썼습니다. 소리는 벽 너머, 그러니까 옆집에서 들려오는 것 같았습니다. 아마도 옆집에서 무언가 작업을 하고 있는 모양이었죠. 하지만 이 시간에 무슨 작업을 한다는 건지 이해할 수 없었습니다. 민수는 베개로 귀를 막아보았지만 소리는 여전했습니다. 오히려 조용해진 주변 때문에 그 소리가 더 또렷하게 들리는 것 같았죠. 결국 민수는 한숨을 쉬며 침대에서 일어났습니다. 이렇게 계속되어서는 잠을 잘 수 없을 것 같았거든요. 잠옷 위에 가디건을 걸치고 슬리퍼를 신은 민수는 현관문을 열었습니다. 복도는 조용했고 비상등만이 희미하게 불을 밝히고 있었습니다. 민수는 옆집 문 앞에 서서 잠시 망설였습니다. 이 시간에 문을 두드리는 것이 예의에 어긋나는 일인지 고민이 되었거든요. 하지만 소음으로 인한 피해를 받고 있는 것은 민수였습니다. 용기를 내어 옆집 문을 조심스럽게 두드렸죠. 똑똑똑. 3번 정도 가볍게 노크했습니다. 잠시 후 문이 열렸습니다. 30 정도로 보이는 젊은 여성이 나타났죠. 단정한 옷차림에 깔끔하게 묶은 머리, 전형적인 젊은 주부의 모습이었습니다. 민수는 안도하며 정중하게 인사했습니다. 안녕하세요. 옆집에 사는 사람입니다. 밤늦게 죄송한데 소리가 좀 크게 나서 말씀드리러 왔어요. 하지만 젊은 주부는 민수를 빤히 쳐다보기만 할 뿐 아무 말도 하지 않았습니다. 표정도 무표정했고 마치 민수의 말이 들리지 않는 것처럼 행동했죠. 혹시 지금 무슨 작업을 하고 계신가요? 소리가 계속 나서 민수가 다시 말해보았지만 여전히 대답은 없었습니다. 젊은 주부는 그냥 민수를 쳐다보다가 별다른 말 없이 문을 닫아버렸습니다. 너무 갑작스러운 일이어서 민수는 당황했죠. 복도에 혼자 서 있게 된 민수는 어리둥절했습니다. 뭔가 이상했거든요. 보통 이런 상황이면 사과를 하거나 변명을 하거나 아니면 최소한 무슨 말이라도 해야 하는데 아예 입을 열지 않는다니. 다음 날 아침, 민수는 평소보다 늦은 시간에 일어났습니다. 밤새 그 이상한 소리 때문에 제대로 잠들지 못했거든요. 거울을 보니 눈 밑에 다크서클이 짙게 드리워져 있었습니다. 휴가 첫날부터 이런 꼴이라니. 정말 기가 막혔죠. 커피를 내려 마시며
민수는 어젯밤 일을 곰곰 생각해 보았습니다. 분명히 옆집에서 들려온 소리였는데 도대체 무엇을 하고 있는 건지 궁금했습니다. 혹시 새로 이사 온 사람이 가구를 옮기거나 조립하는 건 아닐까 싶었죠. 그렇다면 며칠 후엔 소리가 멈출 것이라고 스스로를 위로했습니다. 오후에는 밀린 집안일을 정리했습니다. 빨래를 돌리고 먼지 쌓인 책장을 닦고 냉장고 정리까지 마쳤죠. 오랜만에 하는 집안일이었지만 의외로 마음이 편안해졌습니다. 회사에서의 스트레스가 조금씩 풀리는 기분이었거든요. 점심 식사 후 소파에 누워 텔레비전을 보던 민수는 자연스럽게 졸음이 몰려오는 것을 느꼈습니다. 며칠간 제대로 잠을 자지 못했던 터라 몸이 휴식을 원하고 있었죠. 리모컨을 내려놓고 눈을 감았습니다. 그런데 잠에 빠져들려는 순간 다시 그 소리가 들려왔습니다. 끼득끼득하는 어젯밤과 똑같은 소리였죠. 이번에는 한낮인데도 소리가 나고 있었습니다. 민수는 눈을 뜨며 한숨을 깊게 내쉬었습니다. 낮잠조차 제대로 잘 수 없다니. 이건 정말 참을 수 없는 일이었습니다. 휴가 기간 동안 충분히 쉬어야 했는데 이런 식으로는 도저히 회복할 수 없을 것 같았거든요. 민수는 결심을 굳히고 소파에서 일어났습니다. 슬리퍼를 신고 현관문을 열어 복도로 나선 민수는 옆집 문 앞에 섰습니다. 낮 시간이니까 밤보다는 부담 없이 이야기할 수 있을 것 같았죠. 용기를 내어 문을 두드렸습니다. 똑똑똑. 3번 정도 적당한 세기로 노크했습니다. 그러자 집 안의 소리가 뚝 멈췄습니다. 분명히 사람이 있다는 증거였죠. 저기요. 어제 찾아온 옆집 사는 사람인데요. 민수는 최대한 친근하게 말했습니다. 하지만 집 안에서는 아무런 대답이 없었습니다. 발소리나 움직이는 기척도 들리지 않았죠. 마치 아무도 없는 집처럼 조용했습니다. 소리가 좀 크게 나서 말씀드리러 왔는데요. 혹시 들으실 수 있나요? 조금 더 큰 목소리로 말해보았지만 역시 대답은 없었습니다. 민수는 당황스러웠습니다. 분명히 방금 전까지 소리가 나고 있었고 민수가 문을 두드리자 즉시 소리가 멈췄는데 사람이 없을 리는 없었거든요. 혹시 젊은 여성이 혼자 살아서 낯선 남성과 대화하기를 꺼리는 건 아닐까 싶어 민수는 이해하려고 노력했습니다. 요즘 세상의 여성들이 조심스러워하는 것도 당연한 일이었죠. 저는 정말 소음 때문에 말씀드리러 온 것뿐입니다. 혹시 시간 되실 때 한번 이야기해요. 마지막으로 정중하게 말하고 민수는 자신의 집으로 돌아왔습니다. 아마도 상대방이 민수의 방문을 의식해서 당분간은 조용히 할 것 같았습니다. 하지만 민수의 기대와는 달리 집으로 돌아온 지 몇 시간도 안 되어 다시 그 소리가 시작되었습니다. 이번에는 오전보다도 더 크고 지속적으로 들렸죠. 마치 일부러 소리를 내는 것 같기도 했습니다. 민수는 소파에 주저앉으며 머리를 감쌌습니다. 도대체 저 집에서는 무슨 일이 벌어지고 있는 걸까요? 그리고 왜 사람이 분명히 있으면서도 문을 열어주지 않는 걸까요? 저녁 시간이 되어서야 소리가 멈췄지만 민수의 마음은 편치 않았습니다. 뭔가 석연치 않은 일이 벌어지고 있다는 느낌이 들었거든요. 단순한 층간소음이 아닌 다른 무언가가 있는 것 같았습니다. 그날 밤도 역시 새벽 1시가 넘어 그 소리가 다시 시작되었습니다. 민수는 이번에는 문을 두드리지 않았습니다. 어차피 아무도 나오지 않을 것이 뻔했거든요. 하지만 소리는 어젯밤보다 더 크고 이상하게 들렸습니다. 며칠이 더 지났지만 상황은 전혀 개선되지 않았습니다. 오히려 소리는 점점 더 이상하고 불규칙적으로 변하고 있었죠. 민수는 휴가 넷째 날 오후 또다시 옆집 문을 두드려 보았습니다. 하지만 예상대로 아무런 반응이 없었죠. 그런데 이상했습니다. 민수의 가슴 깊은 곳에서 뭔가 불길한 예감이 솟아오르기 시작했거든요. 마치 직감 같은 것이었습니다. 단순한 층간소음 문제가 아니라 뭔가 심각한 일이 벌어지고 있다는 강한 느낌이었죠. 민수는 복도에 서서 옆집 문을 바라보았습니다. 평범해 보이는 현관문이었지만 왠지 모르게 섬뜩한 기분이 들었습니다. 마치 그 문 너머에 끔찍한 무언가가 숨어 있는 것 같은 느낌이었거든요. 이상하다. 왜 이런 생각이 드는 거지? 민수는 자신도 모르게 중얼거렸습니다. 하지만 그 불안한 예감은 점점 더 강해지고 있었습니다. 마치 누군가가 위험에 처해 있다고 경고하는 것 같았죠. 이런 직감은 처음 느껴보는 것이었는데 너무나 강렬해서 무시할 수가 없었습니다. 민수는 문 앞에서 한참을 서성거렸습니다. 뭔가 행동을 취해야 한다는 강박적인 생각이 머릿속을 맴돌았거든요. 그 이상한 촉은 계속해서 그를 괴롭히고 있었습니다. 만약 정말 누군가 위험에 처해 있다면 어떻게 하지?
이 직감을 그냥 무시해도 될까? 민수는 고민했습니다. 하지만 직감은 점점 더 강해지고 있었습니다. 더 이상 미룰 수 없다는 생각이 들었거든요. 뭔가 중요한 일이 벌어지고 있다는 확신이 들었습니다. 민수는 결단을 내렸습니다. 그 이상한 촉을 무시할 수 없었거든요. 휴대폰으로 열쇠 수리 업체를 찾아 바로 전화를 걸었습니다. 여보세요. 열쇠 수리하시는 곳이죠? 문이 안 열려서 도움이 필요한데요. 어디 위치신가요? 강남구 대치동 현대아파트입니다. 집 문이 완전히 안 열려서 들어갈 수가 없어요. 지금 당장 와주실 수 있나요? 민수는 거짓말을 했습니다. 하지만 그 이상한 직감을 따라야 할 것 같았거든요. 뭔가 긴급한 상황이라는 느낌이 강하게 들었습니다. 한 30분 후에 도착할 수 있을 것 같은데요. 네. 기다리고 있겠습니다. 정말 급해요. 전화를 끊은 민수는 가슴이 두근거렸습니다. 과연 이 결정이 옳은 것일까요? 하지만 그 직감을 무시할 수는 없었습니다. 1시간 후 열쇠 수리공이 도착했습니다. 50대 중반으로 보이는 숙련된 기술자였죠. 민수는 최대한 자연스럽게 상황을 설명했습니다. 문고리가 완전히 망가져서 안에서도 밖에서도 안 열려요. 정말 급한 일이 있어서 부탁드립니다. 기술자는 별다른 의심 없이 도구를 꺼내며 작업을 시작했습니다. 민수는 긴장했죠. 과연 안에서 무엇을 발견하게 될까요? 그 이상한 직감이 옳은 것일까요? 10분 정도 지나자 문이 열렸습니다. 그 순간 민수를 덮친 것은 엄청난 악취였습니다. 썩은 음식물과 쓰레기 냄새가 복도로 쏟아져 나왔죠. 우엑. 이게 무슨 냄새야? 기술자도 코를 막으며 인상을 찌푸렸습니다. 민수는 코를 막고 조심스럽게 현관 안으로 들어섰습니다. 현관에서부터 충격적인 광경이 펼쳐졌습니다. 온 집안이 택배 박스들로 가득 차 있었고 곳곳에 먹다 남은 배달 음식 용기들이 널브러져 있었습니다. 그릇들은 곰팡이가 피어 있었고 음식물들은 완전히 썩어서 악취를 풍기고 있었죠. 거실로 들어서니 상황은 더욱 심각했습니다. 소파 위에는 더러운 옷가지들이 쌓여 있었고 바닥에는 각종 쓰레기들이 흩어져 있었습니다. 창문들은 모두 커튼으로 가려져 있어서 집 안은 어둡고 습했습니다. 도대체 여기서 무슨 일이? 민수는 중얼거리며 조심스럽게 집 안을 둘러보았습니다. 분명히 사람이 살고 있는 집인데 이런 상태라니. 정말 이해할 수 없었습니다. 하지만 그의 직감이 옳았습니다. 분명히 이 집에는 심각한 문제가 있었거든요. 기술자는 냄새를 참지 못하고 먼저 나갔지만 민수는 더 깊숙이 들어가 보았습니다. 뭔가 중요한 단서를 찾을 수 있을 것 같았거든요. 그리고 그 이상한 소리의 정체도 알아내야 했습니다. 썩은 냄새가 진동하는 집 안에서 민수는 조심스럽게 발걸음을 옮겼습니다. 과연 그 소리의 근원지는 어디일까요? 썩은 냄새가 진동하는 집 안에서 민수는 조심스럽게 발걸음을 옮겼습니다. 거실 곳곳에 널린 쓰레기들을 피해 다니며 그 이상한 소리의 근원지를 찾아야 했거든요. 며칠 밤을 괴롭혔던 그 끼득끼득 소리가 도대체 어디서 나는 것인지 알아내야 했습니다. 민수는 우선 거실을 자세히 살펴보았습니다. 소파 뒤쪽을 확인해보고 텔레비전 주변도 둘러보았죠. 하지만 소리의 근원지로 보이는 특별한 것은 없었습니다. 그냥 온통 쓰레기와 썩은 음식물로 가득 찬 지저분한 공간일 뿐이었거든요. 이상했습니다. 분명히 이 집에서 그 소리가 나고 있었는데 정작 들어와 보니 소리가 나지 않았습니다. 마치 민수가 들어오는 것을 알고 일부러 조용히 하고 있는 것 같았죠. 민수는 침실 쪽으로 향했습니다. 문을 열어보니 침실도 거실과 다를 바 없이 엉망이었습니다. 침대 위에는 더러운 이불과 옷가지들이 뒤엉켜 있었고 바닥에는 각종 생활용품들이 어지럽게 널려 있었죠. 하지만 여기서도 그 소리의 흔적을 찾을 수는 없었습니다. 민수는 고개를 갸우뚱하며 다른 방으로 이동했습니다. 작은 방이 하나 더 있었는데 아기 방인 것 같았습니다. 문을 열어보니 놀라운 광경이 펼쳐졌습니다. 다른 방들과는 달리 이곳은 상대적으로 깨끗했거든요. 작은 침대와 책상, 그리고 몇 개의 장난감들이 정리되어 있었습니다. 하지만 요람은 비어 있었고 이기용품 물건들은 사용하지 않은 것 같아 보였죠. 이상하다. 아기 울음소리는 들린 적이 없는데 민수는 궁금해졌습니다. 관리소장이 분명히 7살 남자아이가 있다고 했는데 정작 아기의 모습은 본 적이 없었거든요. 혹시 부모와 함께 어디 나간 건 아닐까요? 민수는 부엌 쪽으로 향했습니다. 부엌도 예상대로 엉망이었죠. 싱크대에는 설거지하지 않은 그릇들이 쌓여 있었고 곰팡이와 벌레들까지 생겨 있었습니다.
냉장고 문을 열어보니 썩은 음식 냄새가 더욱 심하게 났죠. 그런데 부엌에서 이상한 것을 발견했습니다. 바닥에 붉은 얼룩 같은 것이 있었거든요. 처음에는 케첩이나 소스인 줄 알았지만 자세히 보니 뭔가 다른 것 같았습니다. 색깔이 너무 진했고 냄새도 달랐거든요. 민수는 가슴이 두근거리기 시작했습니다. 혹시 이것이 피는 아닐까 하는 불길한 생각이 들었거든요. 하지만 확실하지 않았기 때문에 섣불리 판단할 수는 없었습니다. 부엌을 나와 화장실을 확인해 보았습니다. 화장실도 역시 더러웠지만 특별한 것은 없었죠. 그렇다면 소리의 근원지는 도대체 어디일까요? 민수는 집 안을 다시 한번 둘러보았습니다. 그때 문득 다용도실이 있다는 것이 생각났습니다. 대부분의 아파트에는 작은 다용도실이 있기 마련이거든요. 민수는 다용도실을 찾아 집 안을 살펴보았습니다. 부엌 옆쪽에 작은 문이 하나 있었습니다. 민수는 조심스럽게 문고리를 돌려보았죠. 문이 열리면서 좁은 다용도실이 나타났습니다. 다용도실에는 세탁기와 건조기, 그리고 각종 청소용품들이 있었습니다. 하지만 여기도 다른 곳과 마찬가지로 지저분했죠. 그런데 민수가 다용도실에 들어서자마자 미세한 소리를 들을 수 있었습니다. 끼득, 끼득. 바로 그 소리였습니다. 며칠 밤을 괴롭혔던 바로 그 소리 말이죠. 민수는 긴장하며 소리가 나는 곳을 찾아보았습니다. 소리는 세탁기 쪽에서 나는 것 같았습니다. 민수는 조심스럽게 세탁기에 다가갔습니다. 세탁기는 꺼져 있었지만 그 안에서 뭔가 움직이는 소리가 들렸거든요. 마치 누군가 안에서 움직이고 있는 것 같았습니다. 민수의 손이 떨렸습니다. 과연 세탁기 안에 무엇이 들어있을까요? 그 이상한 소리의 정체가 드디어 밝혀지는 순간이었습니다. 민수는 용기를 내어 세탁기 뚜껑에 손을 올렸습니다. 심장이 빠르게 뛰고 있었죠. 뚜껑을 열면 무엇을 보게 될까요? 천천히 뚜껑을 열어보았습니다. 그 순간 민수의 눈에 들어온 것은 충격적인 광경이었습니다. 세탁기 안에 작은 아이가 쓰러져 있었거든요. 7살 정도로 보이는 남자아이였습니다. 속옷 차림으로 세탁기 안에 웅크리고 있었는데 얼굴이 창백하고 힘없어 보였죠. 아이는 의식을 잃은 상태였고 숨소리도 매우 약했습니다. 민수는 더욱 자세히 살펴보았습니다. 아이의 배 부분에 상처가 있었거든요. 날카로운 것에 찔린 것 같은 상처였는데 피가 마르면서 딱지가 앉아 있었습니다. 그리고 아이는 며칠을 제대로 먹지 못한 듯 몹시 야위어 있었죠. 왜 여기에? 아이가? 민수는 경악했습니다. 도대체 누가 이런 끔찍한 일을 저지른 걸까요? 그리고 왜 이 아이를 세탁기 안에 가둬놓은 걸까요? 민수는 즉시 아이를 세탁기에서 꺼냈습니다. 아이의 몸은 차갑고 축 늘어져 있었죠. 하지만 다행히 숨은 쉬고 있었습니다. 미약하지만 생명은 붙어 있었거든요. 그 끼득끼득 소리는 바로 이 아이가 세탁기 안에서 움직이며 내는 소리였던 것입니다. 며칠 동안 아이는 이 좁은 공간에 갇혀 도움을 요청하고 있었던 거였어요. 민수는 아이를 세탁기에서 꺼내며 손이 떨렸습니다. 아이의 몸은 차갑고 축 늘어져 있었지만 다행히 미약한 숨소리가 들렸거든요. 하지만 상태가 매우 심각해 보였습니다. 며칠을 제대로 먹지 못하고 이런 좁은 공간에 갇혀 있었으니 당연한 일이었죠. 얘야, 괜찮니? 괜찮아? 민수는 아이를 부드럽게 흔들어 보았습니다. 하지만 아이는 의식을 잃은 상태였고 반응이 없었죠. 배에 난 상처도 염려스러웠습니다. 지혈은 되어 있었지만 감염이 될 위험이 있어 보였거든요. 민수는 더 이상 망설일 수 없었습니다. 이 아이를 즉시 병원으로 데리고 가야 했습니다. 1초 1초가 아이의 생명과 직결된 문제였거든요. 민수는 아이를 조심스럽게 안아 올렸습니다. 아이의 몸무게는 생각보다 가벼웠습니다. 7살 아이치고는 너무 말랐거든요. 민수는 가슴이 먹먹해졌습니다. 도대체 이 아이에게 무슨 일이 벌어진 걸까요? 누가 이런 끔찍한 일을 저지른 걸까요? 민수는 아이를 안고 옆집을 나왔습니다. 복도에서 만약 다른 주민들이 본다면 오해를 받을 수도 있었지만 지금은 그런 것을 생각할 여유가 없었습니다. 아이의 생명이 가장 중요했거든요. 엘리베이터를 기다리는 동안 민수는 아이의 상태를 다시 한번 확인해 보았습니다. 숨소리는 여전히 약했지만 규칙적이었습니다. 그리고 체온도 조금씩 올라오는 것 같았죠. 민수의 품에서 따뜻함을 느끼고 있는 모양이었습니다. 지하 주차장으로 내려가서 민수는 자신의 차에 아이를 태웠습니다. 뒷좌석에 아이를 눕히고 안전벨트를 채워주었죠. 그리고는 급하게 운전석에 앉아 시동을 걸었습니다. 이제 괜찮을 거야. 아저씨랑 병원에 가면 다 나을 거야.
민수는 아이에게 말하며 자신도 안심시키려 했습니다. 하지만 가슴은 여전히 두근거렸죠. 과연 아이가 무사할까요? 가장 가까운 대학병원까지는 차로 10분 정도 걸렸습니다. 민수는 평소보다 빠르게 운전했지만 안전을 위해 무리하지는 않았습니다. 중간중간 백미러로 아이의 상태를 확인했는데 여전히 의식은 없었지만 숨은 쉬고 있었거든요. 병원 응급실 앞에 도착한 민수는 아이를 안고 뛰어갔습니다. 응급실 간호사들이 민수의 급박한 모습을 보고 즉시 달려왔죠. 무슨 일이세요? 이 아이가 의식을 잃었어요. 며칠 동안 제대로 먹지 못한 것 같고 배에 상처도 있어요. 간호사는 아이를 침상으로 옮기며 의사를 불렀습니다. 응급실이 갑자기 분주해졌죠. 의사와 간호사들이 아이 주변에 몰려들어 각종 검사를 시작했습니다. 보호자이신가요? 의사가 민수에게 물어보았습니다. 민수는 잠시 망설였습니다. 사실대로 말해야 할까요? 아니면 일단 치료를 받게 하는 것이 우선일까요? 저는 이웃 사람입니다. 아이가 위험에 처해 있는 것을 발견해서 데려왔어요. 그렇다면 아이의 부모님은 어디 계세요? 그것은 지금 연락이 안 되는 상황입니다. 의사는 이상하다는 표정을 지었지만 일단 치료가 우선이라고 판단한 모양이었습니다. 아이의 상태를 점검하며 간호사에게 지시를 내렸죠. 탈수 증상이 심하고 영양실조 상태입니다. 수액을 연결하고 혈액 검사를 해보세요. 그리고 배의 상처도 소독하고 치료해야겠어요. 민수는 치료실 밖에서 기다리며 가슴을 졸였습니다. 과연 아이가 무사할까요? 그리고 이 상황을 어떻게 설명해야 할까요? 한편으로는 경찰에 신고해야 한다는 생각이 들었습니다. 분명히 이것은 아동학대 사건이었거든요. 아이를 세탁기에 가둬놓고 방치한 것은 명백한 범죄 행위였습니다. 민수는 휴대폰을 꺼내 112에 전화를 걸었습니다. 112 신고센터입니다. 아동학대 신고하려고 합니다. 7살 아이가 세탁기에 갇혀 있는 것을 발견했어요. 어디 위치인가요? 민수는 자세한 상황을 설명했습니다. 옆집에서 들려오던 이상한 소리, 집 안의 끔찍한 상태, 그리고 세탁기에서 발견한 아이까지. 신고를 받은 경찰관은 즉시 현장으로 출동하겠다고 했습니다. 전화를 끊고 나니 의사가 나왔습니다. 아이 상태는 어떤가요? 다행히 생명에는 지장이 없습니다. 하지만 심한 탈수와 영양실조 상태예요. 며칠 동안 제대로 먹지 못한 것 같고 상당한 스트레스를 받은 흔적도 보입니다. 상처는 어떤가요? 배의 상처는 날카로운 것에 찔린 것 같은데 다행히 깊지는 않아요. 하지만 감염을 막기 위해 항생제 치료를 해야겠습니다. 민수는 안도의 한숨을 내쉬었습니다. 다행히 아이의 생명은 구할 수 있을 것 같았거든요. 그런데 이 아이는 도대체 어떤 상황에 있었던 건가요? 몸 곳곳에 멍자국도 있고 정상적인 상황은 아닌 것 같은데요. 의사의 말에 민수는 고개를 끄덕였습니다. 지금 경찰에 신고를 했어요. 아마 곧 조사가 시작될 것 같습니다. 그때 응급실로 경찰관 2명이 들어왔습니다. 민수의 신고를 받고 온 것이었죠. 신고하신 분이세요? 네, 맞습니다. 자세한 상황을 설명해 주시겠어요? 민수는 처음부터 차근차근 설명했습니다. 며칠 동안 계속된 이상한 소리, 옆집 주부의 이상한 반응, 그리고 직감을 따라 문을 따고 들어간 일까지. 경찰관들은 심각한 표정으로 민수의 이야기를 들었습니다. 지금 현장 조사팀이 해당 아파트로 향하고 있습니다. 그리고 아이의 부모는 어디 있는지 아세요? 그것은 저도 모르겠어요. 며칠째 집에 불이 켜진 것도 못 봤고 사람이 나오는 것도 보지 못했거든요. 경찰관은 고개를 끄덕이며 메모를 했습니다. 이제 사건의 전모가 밝혀질 것 같았습니다. 경찰 조사가 시작된 지 몇 시간 후 놀라운 사실들이 하나씩 밝혀지기 시작했습니다. 민수는 병원 대기실에서 경찰관으로부터 충격적인 이야기를 들었거든요. 현장 조사 결과 정말 심각한 상황이었습니다. 그 집에서 아동학대의 명백한 증거들이 발견되었어요. 경찰관은 심각한 표정으로 말했습니다. 민수는 긴장하며 다음 이야기를 기다렸죠. 먼저 그 아이는 입양하였습니다. 정식 입양 절차를 거쳐 그 부부에게 맡겨진 아이였어요. 하지만 입양 후 상황이 완전히 달라진 것 같습니다. 입양하여? 민수는 놀랐습니다. 그렇다면 그 젊은 부부가 친부모가 아니었던 거군요. 네. 그리고 더 충격적인 사실은 그들이 아이를 입양한 목적이 불순했다는 점입니다. 정부에서 지원하는 입양 지원금과 각종 혜택을 노린 것으로 보여요. 경찰관은 계속해서 설명했습니다.
그 부부는 입양 지원금을 받기 위해 아이를 입양했지만 실제로는 아이를 제대로 돌보지 않았다는 것이었죠. 오히려 아이를 학대하고 방치했던 것입니다. 집 안 곳곳에서 아이를 묶어두었던 흔적들이 발견되었습니다. 그리고 아이가 갇혀있던 세탁기에는 여러 번 사용된 흔적이 있었어요. 이번이 처음이 아니었던 것 같습니다. 민수는 가슴이 답답해졌습니다. 그 작은 아이가 얼마나 무서웠을까요? 얼마나 외로웠을까요? 그 부부는 지금 어디 있나요? 그것이 문제입니다. 며칠 전부터 집을 비운 상태예요. 아마도 자신들의 범죄가 발각될까봐 도망간 것 같습니다. 경찰관의 말에 민수는 분노가 치밀었습니다. 아이를 그런 상태로 방치하고 자신들만 도망갔다니. 정말 용서할 수 없는 일이었거든요. 하지만 이미 전국에 수배령이 내려진 상태입니다. 곧 검거될 것으로 예상됩니다. 그때 의사가 대기실로 나왔습니다. 아이의 상태에 대한 소식을 전하러 온 것 같았죠. 아이가 깨어났습니다. 의식도 또렷하고 대화도 가능한 상태예요. 민수는 안도의 한숨을 내쉬었습니다. 다행히 아이가 회복되고 있는 것 같았거든요. 면회가 가능한가요? 네. 하지만 아이가 아직 충격 상태에 있으니까 조심스럽게 접근해 주세요. 민수와 경찰관은 아이가 있는 병실로 향했습니다. 병실 문을 열고 들어가니 침대에 누워있는 아이가 보였죠. 아이는 수액을 맞고 있었지만 눈은 또렷했습니다. 아이는 민수를 보자 조금 무서워하는 듯했습니다. 아마도 그동안 어른들에게 상처를 많이 받았기 때문일 거예요. 민수는 조심스럽게 다가가며 부드럽게 말했습니다. 안녕? 아저씨가 너를 도와준 사람이야. 이제 괜찮아. 아이는 민수를 한참 바라보더니 작은 목소리로 말했습니다. 고맙습니다. 그 말을 듣는 순간 민수의 눈에 눈물이 맺혔습니다. 이렇게 어린아이가 얼마나 힘들었을까요? 경찰관이 조심스럽게 아이에게 질문했습니다. 내 이름이 뭐니? 지훈이에요. 지훈아, 아저씨들이 몇 가지 물어볼 게 있는데 괜찮겠니? 지훈이는 고개를 끄덕였습니다. 경찰관은 아이에게 상처를 주지 않을 정도로 조심스럽게 질문을 시작했죠. 그 집에서 언제부터 살았니? 1년 전부터요. 그 사람들이 지훈이에게 나쁜 짓을 했니? 지훈이는 잠시 망설이더니 고개를 끄덕였습니다. 그리고 작은 목소리로 말했죠. 아빠가 화나면 저를 세탁기에 넣어요. 그리고 문을 잠가버려요. 민수는 주먹을 꽉 쥐었습니다. 정말 용서할 수 없는 일이었거든요. 며칠 전부터는 밥도 안 주고 계속 세탁기에만 있으라고 했어요. 무서웠어요. 지훈이의 말에 병실 안이 조용해졌습니다. 모두들 마음이 무거웠거든요. 그 사람들은 지금 어디 있는지 아니? 며칠 전에 나가서 안 들어왔어요. 저 혼자 집에 있었어요. 경찰관은 메모를 하며 추가 질문을 계속했습니다. 지훈이는 자신이 기억하는 것들을 차근차근 이야기했죠. 그 과정에서 그 부부의 범죄 행각이 더욱 자세히 드러났습니다. 그들은 지훈이를 입양한 후 정부 지원금을 받으면서도 아이를 제대로 돌보지 않았습니다. 오히려 스트레스 해소의 대상으로 삼아 학대를 일삼았던 것이죠. 그리고 최근에는 아예 아이를 방치하고 자신들만 어디론가 사라져버렸습니다. 지훈아, 이제 그런 일은 다시 일어나지 않을 거야. 좋은 곳에서 안전하게 지낼 수 있을 거예요. 경찰관이 지훈이를 달래며 말했습니다. 지훈이는 고개를 끄덕이며 조금씩 안심하는 모습을 보였죠. 몇 시간 후, 더 놀라운 소식이 전해졌습니다. 도망간 그 부부가 검거되었다는 것이었습니다. 그들은 다른 도시에서 또 다른 범죄를 저지르려다가 경찰에 붙잡혔던 것이죠. 결국 그들의 범죄가 모두 드러났습니다. 아동학대, 사기, 그리고 아동방치까지 상당한 처벌을 받게 될 것 같습니다. 민수는 다행이라는 생각이 들었습니다. 적어도 정의는 실현되는 것 같았거든요. 그리고 지훈이는 아동보호 전문기관의 보호를 받게 됩니다. 앞으로는 안전한 환경에서 지낼 수 있을 거예요. 지훈이의 앞날이 밝아 보였습니다. 비록 힘든 시간을 보냈지만 이제는 새로운 시작을 할 수 있을 것 같았거든요. 민수는 지훈이를 바라보며 생각했습니다. 만약 자신이 그 이상한 직감을 무시했다면 어떻게 되었을까요? 지훈이는 계속 그 끔찍한 상황에 방치되었을 것입니다. 며칠이 지나고 지훈이는 빠르게 회복되고 있었습니다. 병원에서의 치료 덕분에 체력도 많이 돌아왔고 무엇보다 안전한 환경에서 지낼 수 있다는 안도감이 아이에게 큰 도움이 되었죠. 민수는 매일 병원을 찾아 지훈이의 상태를 확인했습니다. 지훈아, 오늘 기분은 어때? 민수가 병실에 들어서며 물어보자
지훈이는 예전보다 훨씬 밝은 표정으로 대답했습니다. 좋아요. 간호사 언니들이 친절하게 해주셔서 무섭지 않아요. 지훈이의 변화를 보며 민수는 마음이 따뜻해졌습니다. 아이들은 정말 회복력이 빠른 것 같았거든요. 물론 아직도 가끔 깜짝깜짝 놀라거나 무서워하는 모습을 보일 때가 있었지만 전반적으로는 많이 나아진 상태였습니다. 그날 오후 아동보호 전문기관의 사회복지사가 병원을 찾아왔습니다. 지훈이의 앞으로의 보호 계획에 대해 논의하기 위해서였죠. 지훈이는 이제 퇴원해도 될 만큼 회복되었습니다. 저희 기관에서 임시보호가정을 마련했어요. 사회복지사는 친근한 미소를 지으며 지훈이에게 설명했습니다. 임시보호가정은 지훈이 같은 상황의 아이들을 전문적으로 돌보는 곳이라고 했죠. 그곳에서 지훈이가 안정을 찾을 때까지 지낼 수 있어요. 그리고 앞으로 새로운 가정을 찾는 것도 도와드릴 거예요. 지훈이는 조금 불안해하는 모습을 보였습니다. 아마도 또 다른 새로운 환경에 대한 두려움이 있었을 거예요. 민수는 지훈이의 손을 잡으며 안심시켰습니다. 지훈아, 이번에는 정말 좋은 사람들이야. 너를 보호해줄 거야. 아저씨도 가끔 만날 수 있어요? 지훈이의 질문에 민수는 미소를 지었습니다. 아이가 자신을 믿고 의지하고 있다는 것이 느껴졌거든요. 물론이지. 아저씨가 자주 만나러 갈게. 사회복지사도 고개를 끄덕이며 말했습니다. 민수님이 지훈이에게는 정말 소중한 분이시네요. 앞으로도 계속 만나실 수 있도록 도와드릴게요. 다음 날, 지훈이는 정식으로 퇴원했습니다. 민수는 지훈이가 임시보호가정으로 가는 것을 함께 동행했죠. 지훈이는 작은 가방 하나만 들고 있었는데 그마저도 병원에서 준비해준 것들이었습니다. 임시보호가정은 조용한 주택가에 위치한 따뜻한 분위기의 집이었습니다. 원장님은 50대 중반의 자상한 여성이었고 지훈이를 친근하게 맞아주었죠. 지훈아, 여기서 편안하게 지내렴. 다른 친구들도 있으니까 외롭지 않을 거야. 지훈이는 처음에는 긴장한 모습이었지만 다른 아이들이 친근하게 다가오자 조금씩 마음을 열기 시작했습니다. 민수는 지훈이가 잘 적응할 것 같다는 생각이 들었거든요. 민수님, 정말 고맙습니다. 민수님이 아니었다면 지훈이는 어떻게 되었을지. 원장님이 감사 인사를 전하자 민수는 겸손하게 대답했습니다. 당연한 일을 한 것뿐입니다. 지훈이가 앞으로 행복하게 지내는 것이 가장 중요하죠. 몇 주가 지나고 민수는 정기적으로 지훈이를 만나러 갔습니다. 지훈이는 날이 갈수록 밝아지고 있었죠. 다른 아이들과도 잘 어울리고 학교에도 다시 다니기 시작했습니다. 어느 날 지훈이가 민수에게 그림을 한 장 건네주었습니다. 아저씨께 드리려고 그렸어요. 그림에는 민수와 지훈이가 손을 잡고 웃고 있는 모습이 그려져 있었습니다. 그리고 옆에는 고마워요라는 글씨가 삐뚤삐뚤하게 적혀 있었죠. 정말 예쁘게 그렸구나. 아저씨가 소중히 간직할게. 민수는 그림을 받으며 뭉클했습니다. 이 작은 아이가 얼마나 고마워하고 있는지 느낄 수 있었거든요. 한편 지훈이를 학대했던 그 부부에 대한 재판도 진행되고 있었습니다. 민수는 법정에 증인으로 출석해서 당시 상황을 상세히 증언했죠. 저는 며칠 동안 이상한 소리 때문에 잠을 설쳤습니다. 그리고 직감적으로 뭔가 심각한 일이 벌어지고 있다는 생각이 들어서 문을 열고 들어갔습니다. 민수의 증언은 그 부부의 범죄를 입증하는 중요한 증거가 되었습니다. 검사는 그들에게 중형을 구형했고 판사도 엄중하게 처벌하겠다는 의지를 보였죠. 재판이 끝난 후 민수는 법정 밖에서 지훈이와 마주쳤습니다. 지훈이도 재판에 참석했던 것이었죠. 아저씨, 이제 정말 끝난 건가요? 응. 이제 정말 끝났어. 지훈이는 안전해. 지훈이는 안도의 표정을 지으며 민수의 손을 꽉 잡았습니다. 그로부터 몇 달 후 놀라운 소식이 전해졌습니다. 지훈이를 입양하고 싶어하는 가정이 나타난 것이었죠. 아이들을 정말 사랑하는 부부였고 지훈이와의 만남도 매우 자연스럽고 따뜻했습니다. 이번에는 정말 좋은 가정이에요. 지훈이도 그 부부를 무척 좋아해요. 사회복지사가 민수에게 전한 소식이었습니다. 민수는 정말 다행이라는 생각이 들었거든요. 입양이 확정되기 전 지훈이는 민수를 만나러 왔습니다. 아저씨, 저 새엄마 아빠가 생길 것 같아요. 정말. 그거 정말 좋은 소식이구나. 아저씨가 저를 구해주지 않았다면 이런 행복한 일은 없었을 거예요. 정말 고마워요. 지훈이는 말을 마치고는 민수에게 달려와 꽉 안아주었습니다. 작은 팔로 민수의 허리를 감싸 안으며 진심 어린 감사를 표현했죠.
그 순간 민수의 눈에서 뜨거운 눈물이 흘러내렸습니다. 이 작은 아이의 순수한 마음과 고마움이 깊은 감동을 주었거든요. 그때 느꼈던 이상한 직감을 따른 것이 정말 잘한 일이었다는 생각이 들었습니다. 우리는 모두 바쁜 일상 속에서 살아갑니다. 때로는 일상의 이상한 신호들을 그저 불편함 정도로 여기며 지나치죠. 하지만 인생을 살아보면 알게 됩니다. 그 작은 신호들이 때로는 누군가의 절망적인 구조 요청일 수 있다는 것을 말입니다. 민수가 느꼈던 그 직감처럼 우리에게 주어진 타인의 고통을 감지하는 능력, 문제는 그 목소리에 귀 기울일 용기가 있느냐는 것이죠. 성숙한 어른이 된다는 것은 나만의 평안함을 넘어서 누군가의 아픔에도 마음을 열 수 있는 사람이 되는 것입니다. 혹시 여러분 주변에도 도움의 손길을 기다리는 누군가가 있지는 않을까요?